ครับ สวัสดีครับ ตอนบ่ายๆ ตอนบ่ายแล้วกันพี่น้องเนาะ วันนี้ก็มาทักทายคือเก่าครับนะ บ่าย 3 โมง 9 นาทีพี่น้องเนาะ นี่ครับ ตอนนี้อยู่ใต้ต้นบักฮุ่งพี่น้องเนาะ ก็เลยมาทักทายยืนยันตัวตนตอนบ่าย 3 ด้วยแบบใส่หมวก ใส่แว่นตานิดนึงพี่น้องเนาะ ยืนใต้ต้นมะละกอ หรือว่าใต้ต้นบักฮุ่งเฮานี่แหละพี่น้องเนาะ นี่ครับ บักฮุ่งกำลังเป็นบก กำลังเป็นหมากพี่น้องเนาะ หลังจากที่แห้งแล้งมานั้นก็ผักตายหมดพี่น้องเนาะ ก็บ่ได้กินผักในช่วงนี้ ลูกกระเจี๊ยบเขียวก็บ่ได้กินพี่น้องเนาะ ลูกกระเจี๊ยบเขียวก็ตายหมดแล้ว ก็รอฝน รอฝนอย่างเดียวพี่น้องเนาะ หลังจากนี้ไปก็พ้นเดือนเมษาไปคงสิมีฝนพี่น้องเนาะ คงสิมีฝนให้เฮาได้ปลูกผักปลูกหญ้ากันกิน อยู่ใต้ต้นมะละกอ โอ้ย มดกัดพี่น้องเอ้ย ครับ ขยันลงคลิปคือเก่าพี่น้องเนาะ ขยันลงคลิปสร้างคลิปไป ขยันลงคลิปสร้างคลิปคือเก่าพี่น้องเนาะ ออกจากต้นฮุ่งพี่น้อง มดกัด อุ้ย อู้ มดกัดขา ครับ ขยันลงคลิปสร้างคลิปคือเก่า ความพยายามของเฮาใส่ก็พยายามเก่าพี่น้องเนาะ นี่ครับ ตัวนี้ก็ใต้ต้นบักฮุ่งเป็นหมากพี่น้องเนาะ เฮาก็พยายามสร้างคลิปคือเก่า สร้างความยืนยันตัวตนให้ช่อง เพื่อที่บ่งบอกถึงว่าเฮาก็มีตัวตนคือกัน ก็สร้างคลิปลงไปพี่น้องเนาะ อย่าขี้คร้าน คันขี้คร้านเฮาก็บ่ได้ยอดเซ็นนะพี่น้องเอ้ยเนาะ คันนั่งอยู่ซื่อเขาก็บ่ให้เงินเฮาแล้วพี่น้องเนาะ ทางช่องเขา เขาก็ต้องการให้เฮาเฮ็ดงานให้เขากัน แม่นไผนั่งอยู่ซื่อได้เงินเนี่ยก็ยกมือขึ้นได้จ้ำเลยครับเนาะ ก็บ่แม่นนะครับเนาะ บางคนต้องการเฮ็ดงาน ทุกคนต้องเฮ็ดงานถึงสิได้เงินได้คำใช้พี่น้องเนาะ นอนอยู่ซื่อก็บ่ได้เงินใช้ดอกพี่น้องเนาะ มันก็บ่มีไผมาให้เฮาใช้ ก็สุดท้ายแล้วเฮาก็ต้องเฮ็ดงานคือเก่า ก็คือระบบนี่แหละครับเนาะ ถ้าไผส่งงานดุ ถ้าไผเฮ็ดคลิปดุ ถ้าไผแสดงตัวตนดุ ยืนยันตัวตนดุ เขาก็ให้ยอดเซ็นยอดเหรียญเฮามา ว่าสิผู้ใดก็ซ่างมัน ว่าช่องเล็กช่องใหญ่ก็ คันไผเฮ็ดดุเขาได้ให้ เขาก็ให้ดุพี่น้องเนาะ แม่นบ่ มันมีไผนั่งอยู่ซื่อเขาก็ให้ดอกพี่น้องเนาะ บ่มีดอก ด้วยความอันที่เขาเป็นลูกจ้างเขา ลูกจ้างหรือว่าเป็นพนักงานของเขาเนี่ย เขาต้องการให้เฮาเฮ็ดงาน เฮ็ดงานหรือถ่ายคลิปนี่แหละ ส่งเขาพี่น้องเนาะ ส่งเข้าไปในระบบเขา นี่ พอส่งไปแล้วเขาสิประมวลออกมาว่า เออ คลิปนี้เป็นจั่งใดแน่ เข้าทางบ่ เข้ากฎเกณฑ์บ่ แม่นบ่พี่น้องเนาะ การเฮาส่งเข้าไปประกวดเนี่ย ตอนนี้เฮาก็ส่งคลิปเข้าไปประกวดพี่น้องเนาะ บางคนก็มีคลิปดีคลิปเด่นเขาก็ให้เงินใช้หลาย บางคนก็คลิปบ่เด่นก็ตามเนื้อผ้าพี่น้องเนาะ ตามเนื้อผ้าเลยครับเนาะ คลิปดีคลิปบ่ดี คลิปเด่นคลิปบ่เด่น ลงดุเขาก็ให้ได้ บ่ค่อยลงเขาก็บ่ให้พี่น้องเนาะ แม่นบ่ นี่ก็ธรรมดาของการเป็นลูกจ้างพี่น้องเนาะ ลูกจ้างก็ย่อมมีการแข่งขันกัน เลื่อนตำแหน่งขึ้นแน่ ถ้าเป็นงาน ถ้าเป็นที่งานก็มีตำแหน่งมีหยังไป เป็นลีดเดอร์เป็นซุปไป เงินเดือน 20,000 30,000 ไป ซั่นว่าพี่น้องเนาะ ก็คือจั่งเฮาเล่นช่องนี่แหละครับเนาะ ถ่ายคลิปนี่ล่ะ แม่นไผขยันหมั่นเพียรเขาก็ให้เงินหลาย แต่ละเดือนแต่ละเดือนนี่เขาก็ให้ละเป็นแสนก็มีพี่น้องเนาะ ถ้าช่องใหญ่ๆเขาก็ให้หลายอยู่ แต่เฮาช่องน้อยเฮาก็บ่ค่อยได้เท่าใดดอก ขึ้นมาสัก 2 เซนนี่ก็ โอ้ย ว่ามันเทวดามาโปรดพี่น้องเนาะ คือเก่าครับเนาะ สู้คือเก่า อย่าท้ออย่าถอยกันนะ เฮาพยายามลงคลิปให้หลายๆครับ บ่ว่าได้เป็นข้อความ คลิปสั้นคลิปยาว สตอรี่สตอรี่ ลงไปเลยพี่น้องเนาะ บ่ต้องอายผู้ใดดอก สร้างตัวตนให้กับช่อง สร้างตัวตนให้กับของ เพื่อยืนยันตัวตนให้ทางช่องเขาเห็นว่าเฮามีตัวตน หรือเฮาเป็นผู้ที่ขยันหมั่นเพียรแท้ ขยันสร้างคลิป ขยันเฮ็ดคลิปไป บ่ต้องกลัวไผ บ่ต้องเกรงใจ บ่ต้องอายผู้ใด คำว่าอายกินบ่ได้พี่น้องเนาะ มีแต่เงินเท่านั้นที่หาซื้อของได้ แม่นบ่พี่น้องเนาะ น่าจะทักทายก็ได้ สู้ไป วันเสาร์ วันเสาร์ตอนบ่าย 3 เพิ่งไปล้างรถ เพิ่งไปล้างรถหัวตะแล้วพี่น้องเนาะ ล้างรถสองคันพี่น้องเนาะ ทั้งรถใหญ่รถมอเตอร์ไซค์ อุ้ย ฮ้อนคัก ก็เลยว่าถ่ายคลิปลงคลิปให้พี่น้องเบิ่งก่อน บรรยากาศใต้ต้นบักฮุ่งนี่ก็รู้สึกว่าก็ดีอยู่พี่น้องเนาะ ร่มรื่นร่มเย็นดี สดใสร่มรื่น หม่องใดอยู่นี่ก็คือยังฝนสิตกพี่น้องเนาะ ตั้งแต่เช้าครับ ครึ้มๆ คิดว่าน่าเป็นฝุ่นหรือเปล่าพี่น้องเนาะ ก็บ่แน่ใจครับ เพราะว่าช่วงนี้ข่าวก็บอกว่าเป็นฝุ่น PM แถวกรุงเทพฯ ระยอง ชลบุรีเนี่ยก็ฝุ่น PM ค่อนข้างหลาย ใส่แมสก่อนออกจากบ้านพี่น้องเนาะ หรือว่าสิไปที่โล่งแจ้ง หรือว่าสิไปที่ชุมชน ก็พยายามใส่แมสเพื่อป้องกันโรคต่างๆ บ่ว่าจะเป็นไข้หวัด บ่ว่าจะเป็นฝุ่นจาก PM ช่วยให้เจ้าของ ช่วยดูแลปอดให้ปลอดภัยพี่น้องเนาะ นี่แหละครับ ชีวิตบ้านๆ เฮาใต้ต้นบักหุ่งเก่า บักหุ่งเป็นหมากเดียวพี่น้องเนาะ นี่ครับ นี่ ตอนนี้บักหุ่งเหลือมันจักต้นพี่น้องเนาะ สอง สาม สี่ ห้า หก เหลือมันหกต้นพี่น้องเนาะ นอกนั้นก็ตายเรียบพี่น้องเนาะเอ้ย น้ำแล้งแห้งเรียบร้อยเลย ตายแหงแก๋พี่น้อง ต้นบักหุ่งเฮา เหลือแต่หกต้นนี่ก็พอได้กินอยู่พี่น้อง แต่ว่าหากบ่ทันเป็นหมากหลาย กำลังเริ่มติดหมาก กำลังเริ่มเป็นหมาก บางต้นก็มีหนอนแหน่ มีอันมาแทะ มีหยังกินแหน่ ส่วนมากสิเป็นหนอนมากินมัน ก็บ่ค่อยเป็นหมาก แห้งเหี่ยวตายไปเลยพี่น้องเนาะ ต้นบักหุ่งเฮา เหลือหมากเดียวโคโลนี่พี่น้องเนาะ พอได้ตำอยู่พี่น้องเนาะ ลงคลิปต่อไปพี่น้องเนาะ ลงคลิปขยันหมั่นเพียร สร้างปฏิสัมพันธ์กัน ที่สำคัญ ขยัน สม่ำเสมอ และทำคลิปให้ดีเสมอไป สร้างปฏิสัมพันธ์กันนะครับ นะจ๊ะ ชัยรงค์มาส่งกำลังใจแค่นี้ก่อน ถึงยอดเหรียญ ยอดเซ็น ยอดวิวจะหลักสิบหรือหลักร้อย แต่ค่อยๆ ทำไปดีนักแล สวัสดีครับ บ๊ายบาย สู้ๆ นะครับ